一、發票。發票2個月對獎一擺。二、加，加罰，加50箍得很。三、減，減罰。四、味，味。這雙味無麼个心色，味無人愛。味買。五、美，這禮拜咖啡買一送一。六、票，車票愛對好，毋見開盡麻煩啊！你个電影票囥哪位開啊？七、先生，做先生愛有耐心，開病院得先生䀴。